আসসালামু আলাইকুম ভিউয়ার্স। ভাইর দুশমন ভাই, আর দুইও ভাই দাঁড়ো বুয়াত। আসলে আমরার মাঝে কুনু দুশমনি নাই। আপনাইন্তরে মনোরঞ্জন দিতে গিয়া আমরা দুশমনি অভিনয় করিয়ার। বাকি বাজে লুকমানে কওবা। এখন মাত অইছে গিয়া, অনেকর দাবি আছলো যে এই সিরিজটা at least 10 part অইতো, আর যেটা আমারও ওয়ামা আছলো কমসে কম 10 পার্ট অইতো। কিন্তু আপনাইন্তে খুব কম দিনর ভিতরে, কম দিন নায়, কম সময়র ভিতরে একটা খুশখবরি পাইবা, যে খুশখবরির কারণে আমরা এই সিরিজটারে সংক্ষিপ্ত আকারে শেষ করতে লাগের। অর্থাৎ আজকে যাইবো আমরা 5 নম্বর পার্ট, আগামী কালকে, পরশু শুক্রবারে যাইবো 6 নম্বর পার্ট, 2টার সময় দুপুর। আর 6 নম্বর পার্ট মানে লাস্ট পার্ট, এরপরে আর ই সিরিজর পার্ট আইতো নায়। আর অউ শুক্রবারেও আরেকটা খুশখবরি আপনাইন্তে পাইবা, আর অউ খুশখবরির কারণে অউ দিনও শেষ অইযিবো নাটক এগু। আজকে আমরা লাস্ট পার্টটা শ্যুট করিলিয়ার, আর অত্যন্ত মজার অইছে এই পার্টটা, মানে যতখান করছি অতখান খুব বেশি ভালা লাগছে, খুব বেশি emotional ending or, যেটা আপনাইন্তে দেখার পরে চকুর জল ধরিয়া রাখতা পারবা বলি আমার সন্দেহ মারের। কারণ আমরা শুটিং করতে অটোমেটিক চকুর জল আই গেছে আমরার। হ্যাঁ। অটোমেটিক চকুর পানি আই গেছে ভিউয়ার্স, শুটিং করতে সময়। কুনু ডুপ্লিকেট কিচ্ছু নাই, একবারে real. That means খুব ইমোশনাল অইছে। তো তার লাগিয়া আপনাইন্তে অপেক্ষা করইন লাস্ট পার্ট দেখবার লাগিয়া দুপুর 2টা পর্যন্ত শুক্রবার। আর এদিকে আমার ইফজাল বওয়াত আছইন, জামিল ভাই আছইন, তুমি কি এক্সট্রা ক্যামেরা আরে উঠাবাই দিলা? সলমান ভাই। সলমান ভাইও আছইন, তাইন তো ক্যামেরাত আছলা না, ইতা কই না। আর খৈরুল ভাই ওখানো আছলা বওয়াত, অউ উঠিয়া গেছইন, তানরেও আমরা আনমু। ইফজালে তুমার অপিনিয়ন শেয়ার করো, এই সিরিজটা করিয়া কিলা লাগলো? আসসালামু আলাইকুম ভিউয়ার্স, আশা করি ভালা আছইন। তো আপনারা দেখিয়া আইতরা বউত দিন থাকি ভাইর দুশমন ভাই। তো মোটামুটি শুক্র শনিবারকুর লাগাত ইনশাল্লাহ সমাপ্তর দিকে যাইবো গিয়া। তো আপনারা যেভাবে সাপোর্ট করছইন, আমরা দেখিয়া মানে খুব খুশি আর ভালা লাগছে জিনিসটা। আর এই যে পর্ব গেছে, পর্ব তো আমরার একটা বেড়া লাগছিল, যাক সমাধান অইছে, কিন্তু যেন যে পর্বগুলা আছে একদম ইমোশনাল, দেখার পরে আরও দেখার জানে কয়, শর্ট থাকে, কিন্তু কুনু এমন এক জাগাত গিয়া শেষ অয়, নিজরও খারাপ লাগে, বুঝা যায় যেন কিতার লাগি একটা কমপ্লিট অইলো না। কিতারে? তে জামিলে আসে কিতে? জামিল ভাই আসে কিতার লাগি তুমি? আমি তো মাতুম ফুরিয়া আসি। না, না, হে মানে অডিয়েন্স অইয়া মাতে। অডিয়েন্স অইয়া। দেখনেওয়ালা অইয়া। Not a actor হিসাবে মাতে। অয়। এগু মানে আমি একদম মানে জেনুইন ভাবে যেন বইয়া দেখলায় যেন রিয়েলি একটা মজা লাগে যেন দৌড় এমন এক জাগাত গিয়া শেষ অয়, বাদর একটা কানো যেন থাকে না? আর করলা না কিতার লাগি? করলা না কিতার লাগি? আমারও মানে নিজরও খারাপ লাগে, ভিউয়ার্স অকলর তো নিশ্চয় খারাপ লাগে। খারাপ লাগে। তো অশান্তি পয়দা অই যায়। যেন একদম কমপ্লিট অইতো, যেন দৌড় এমন এক জাগাত গিয়া এগু বন্ধ অইলো, আর কানো গেলে একটা পাইবো, ওরকম লাগে আর কি। ইটা অইলো গিয়া একটা কিতা কইতাম। তুমারও মাতে, কালকে ফার্মেসিত মানুষ একজন আইছে। আইয়া কয়, "তুমি তাইন এমন জাগাত শেষ করো, যুদিন আমার দারোই সময় থাকতায়, তে মারি দিলাম অনে।" ওই, বাদে তো খালি ফোন করইন। আগ তো মনো কর দেখা শেষ অইছে। যা রে ওই বিশাল ভাই, কিতা করলায় এগু? পুরাটা দিলায় না। তে কও পুরাটা কানো পাইমু? অফিসো আইলে দেখাইবায় নি? তে আমার মোবাইলো দিলাও, মানে বিভিন্ন ধরনর কোয়েশ্চন থাকে আর কি। তো ওটা ফেস করতে লাগে। তো সাপোর্ট করবা আপনারা, দোয়া আশীর্বাদ রাখবা, ইনশাল্লাহ আপনাইন্তরে আমরা এন্টারটেইনমেন্ট করিয়া যাইতাম। আসসালামু আলাইকুম ভিউয়ার্স, আজকে 6 নম্বর পার্টর শুটিং চলের। বর্তমানে যে শোরুমো আছি, অউ শোরুমো এই সিন করা অইছে। সিন করতে গিয়া একটা সিন ইলা অইছে, যেটা দিলওয়ার ভাই, ইফজাল ভাই আর আমি আছলাম। দিলওয়ার ভাই তখন বেতালাভাবে কান্দিছইন, কান্দন দেখিয়া আমার চকুর জল আমি আটকাইতে পারছি না। হয়তো একটু সময় লাগি ফুছিলিছি, কিন্তু ভিতরে ভিতরে অখনো কান্দিয়ার। এখন আমার দিলওয়ার ভাইয়ে কইবা ই বিষয়ে, কিতার লাগি আমি অত তাইন কান্দন কান্দিছইন। তাইন শোরুম নিতা করি কান্দিছিল, বুঝছো নি? শোরুম মালিক, শোরুমর মালিক তাইলে বলতা পারছইন না। এখন জামিল ভাইয়ে কিচ্ছু কও। ভাই, ই নাটকো সবথেকে কম সিন আমার। কি? তুমি কুকাফন্ডি, তুমার চুল না, না, কুকাফন্ডি তো ঠিক আছে, কিন্তু সিন কম। খালি লুকমানর লগে অউ বিষয়ে মাতিয়ার যে নাটকো বা থুড়া ঘুরাইলে নাটক কইয়া দিছি কুনবা। আমার মুখা। আমার মুখা। সিন দুই তিনটা বাজে। তুমার কম নায়, বিজু, মানে সারার কমছে সিন। কিতা লাগি কমছে? একটা খুশখবরি আছে। এই খুশখবরির কারণে সারার সিন কমছে। ইখান বুঝছি আমি, ইখান তো আমিও জানি। কিন্তু খালি লুকমানরে আমি যে লাইনে কইছি, ই লাইনে গেলে সিন বাক্কা চাইর পাঁচটা আমার বাড়ি যায়। এখন ওই বাড়া দিল। এখন খুশখবরি অইলো গিয়া 18 তারিখ, 17 তারিখ। মানে 18 তারিখ, 17 তারিখ বা 18 তারিখ আপনারা খবর পাইলিবা ভিউয়ার্স অকলে। তখন বুঝতা পারবা ই নাটকর চাইর পার্ট কিতা লাগি কমলো। এর আগ পর্যন্ত আপনারা কিতা খুশখবরি অগু কমেন্টো জানাউক্কা। তো দিলওয়ার ভাইয়ে কইছইন, কিতা খুশখবরি, ওটা কমেন্টো জানাইতা। তো আমরা সব কমেন্ট পড়িমু এবং দেখমু কে কে একুরেট কইতা পারছইন বা কে কে জানইন যে কিতা খুশখবরি। আর বাদ বাকি আমরার লাগি দোয়া করবা। এই ব্লগটা ওখানো শেষ করিয়ার, আর শুটিংটাও আজকে শেষ করতাম। খুব বেশি রইদ বাড়ে, খুব বেশি গরম বাড়ে, আমরা যে কমপ্লিট করতাম নাটকটা সাহস পাইয়ার না। কিছু একটু রইদ যদি কমি যায়, তে আমরা বারো গিয়া শেষ করিলিমু। মাত্র দুই তিনটা সিন রইছে, আপনাইন্তে দোয়া করবা এবং আমরার লাস্ট পার্টর লাগি অপেক্ষা করইন। ধন্যবাদ।